네, 층간 소음 민원을 해결해주지 않는다는 이유로 40대 남성에게 폭행을 당해 뇌사에 빠졌던 경비원이 끝내 숨졌습니다. 서울 서대문경찰서는 지난 16일 지난달 술을 마신 뒤 아파트 경비원 71살 A씨의 얼굴과 머리를 밟고 주먹으로 마구 때려 뇌사에 빠뜨린 45살 B씨를 살인 미수 혐의로 검찰에 송치했습니다. 서울 서부지검 관계자는 A씨가 사망함에 따라 살인 미수로 기소한 B씨의 공소장을 살인 혐의로 변경할 예정이라고 밝혔습니다.